밤새 잘 주무셨나요? 단순히 피곤해서 코를 곤다고요? 아닙니다. 심한 콧고리와 수면무호흡증은 밤사이 산소 부족을 일으켜 고혈압, 당뇨, 협심증, 신부전 같은 성인병을 유발하거나 악화시킵니다. 실제로 한 남성은 코골이 치료 후 혈압이 정상화되고 협심증 위험도 낮아졌습니다. 운전 중 졸음은 치명적이죠. 수면무호흡이 있는 사람은 교통사고 위험이 최대 5배나 높다는 연구도 있어요. 아이에게도 예외는 없습니다. 집중력 저하, 성장장애, 얼굴형 변화까지 올 수 있어요. 하지만 편도 절제나 수면 장비, 체중 조절 등으로 개선 가능합니다. 지금의 콧골이 단순한 잠버릇이 아니라는 것. 당신의 건강, 잠들어 있을 때 위협받고 있을지도 모릅니다. 잠든 사이 건강을 지키세요. 구독과 좋아요로 더 많은 정보 받아보세요.